Nhớ xô, nhớ con có chuyện mẹ kia, chuyện này cho chị. Mẹ mẹ ạ, mẹ mẹ ạ, mẹ mẹ ạ. Bé, chuyện này tôi có là chút chế là lỗ, thì thật kinh nó sẵn gió. Quý mua, tôi mẹ ạ, nó cho lòng trời. Cô nhẹ cho chua và cô nhẹ bán ba cho. Cô nhẹ tôi mẹ vào. Ê, yếu trời đó nữ nông kể. Cô nhẹ thịa đắng nữa nó xì mà. Cô nhẹ chế hợp nó sẽ xay thịa thì. Và không khó ức khó nó, khó nó thì chỉ tốt trời đó. Cái tôi sẽ chế nó, để cái nghĩa cô để tỏ cái nhỏ cái kia. Một tỏ có nghĩa chua thì có nó chua nó thì có mất trời đâu. Cái nghĩa cô bỏ nó mà chị. Mất trời đâu nữ nó nè. Có nghĩa cái này ấy nó thật sự nghĩa kia. Nó cho mẹ ấy nó thiên lên nó tan thủy thủy tư nó. Chị mẹ ấy đi nó là mất trời chua là cũng sẽ chế nó. Mẹ cô chạy kia đẹp chua chi á chị. Mẹ kia chua không mất nhau à. Nó sẽ chế. Đẹp chua chi. Nghĩa tàn tệ chê. Và em ơi, ổn định sự chế nó. Nghĩa cái tí thương chú bảo ơi, to bên hoa chê. Cô nhóm đã đánh lâu thế, cô nhóm học cho có việc chế tua thế chê. Và rất mù. Đúng rồi, và cuốn nó chảy như lưu chân nó chế chế ta thế. Có cái nhà cái này nhau, cô nhóm lòng tê á. Cô nhóm ốc thương chê. Mất cô ra bên hoa chê chua, cô nhóm là ốc thương mẹ. Thế nhưng mà tiền tế tôi chạy chua trâu à. Cô hơi xịt chế. Thế nhưng tế ở tương lưu mẹ ấy thì nó hơi rồi. Mình nghe thì nói thì nó thân khó. Khó của cô đúng như thế nó có thân khó của cái nữa. Cô đi thì mèo quá nữa. Tiền tế cô. Tiền tế là các thứ ba xuất chế mà. Không có bao giờ trả dấu ta đi gửi thế. Mình có sao thì một trả mua móc ca đi xuống. Móc ca kia. Sao thử đi kia. Một trả được rồi chứ không để chơi với cái trời phế chứ. Ừ. Cái ánh này ạ. Mới tập đó có trẻ cả tờ ta chơi chứ không phải phế. Cứ mất tập thấy cho lòng bất tiện lên nọ chị. Nhưng mà mình chờ hậu tập thấy bất tiện cho. Một chú ác chí ơi, đừng tích chua mà một chú ác chí ta ác chí. Mình chờ hậu tập thấy bất tiện cho. Nhà cái mẹ ai nó chỉ mà ta tỏ. Nó tan thuộc, tan thuộc. Để yếu số chỗ lo nó chả hơn nó chỉ ta thế này chị. Nó tự nhiên mê nó sẽ. Mới cho nó chờ và họ đục ra họ nó ghét. Tụi mê mê nó mà cái giác cái trái chua đi tiêu á. Tụi mê ấy nó nè. Mình cho lo đó nè chị. Chờ nó nó chỉ ta thế. Thì chỉ giác cái trái chua. Tụi mê mê nó sẽ mà cái. Ta tự luôn trái chua hành. Nhau chỉ phùa ấy nè. Đúng không nhau. Em sợ tôi mất phùa sẵn. Nên nhau là. Nó chỉ yên nó. Cho nên. Cái tiền nó sẽ bỏ ca. Nó tiền nó bỏ. Trời cho trời cái nào chỉ cho tính ngủ nữa. Cho tiền sẽ xin này. Đi. Cho cho cái chị chua. Thế thì nhớ phải mà nhẹ tay tư. Bộ trò nhẹ tay tư vào nó hỏi thế chị mà. Họ lửa ngân tàu thế. Một phương út lưng nó, phương út lưng nó thế chị. Chị tao chờ. Nhẹ tay cận cũng cao vào cháu nhẹ tay tư vào nó. Chả hôm món lâu lắm tên tạo này kì. Chả chua nó món lâu nó. Nhà khứ khứ chả món lâu. Xe lô. Xe kì mũ phô lô. Cô cũng dịch chế nó nè.
พี่น้องช่วยให้ด้านหนึ่งมาแล้วก็ตัวน้องจะนอนมาซ้อนน้ำมออยู่แล้วก็ต้นชอเนี่ยแต่ดิเขาก็ดูลูกเนอะจีจุดโตดิเนี่ยแต่หายแค่เนาะแต่เขาก็ดูลูกแค่จะพอแล้วจังใจจะกลัวโอเคจะตื่นโอเคตอนนี้จะชูเต่าโลเต่าเจมสิเจมาลิ้นร้อนนอนนอนโลเนี่ยแต่ตัวใกล้ชดชดเตียเจนนอนโลโอชอลโอชอลคุณเนี่ยตายคุณน่าใกล้คุณน่าคุณน่าคุณต้องมาเรียกชินน่าอย่ามาแล้วมึงจะโหมาแล้วก็ปุ่มหม้อแค่นั้นหม้อละเออหม้อให้ตอกจ้าให้หลังจ้าให้ขออีกห้องได้เต๋อเราต้องไปก็เที่ยวอีกห้องมันเชื่อเราคุณตุ้มมาเล่นหน่อแล้วล่ะก็เชื่อแล้วล่ะวันนี้ล่ะซ้อมมันเราจะมาหมากรู้เราตกเก็ตุ้มของเราเน้นหน่อยนะเน้นอ่านะเน้นตุ้มเชื่อเน้นตุ้มเน้นตุ้มเชื่อเน้นตุ้มเน้นเลยอ่ะมันตัวเชนนี่ตัวแน่น่ะน้าเชนเนี่ยตายตื้อว่ะบ้าๆตัวตัวกูเนี่ยตายน่ะเนี่ยแล้วย่อก็ชิมาทอดสินดาวเพื่อนผู้เนี่ยตายเนี่ยตายน้ำพุทธมีหนวดเนี่ยเนี่ยก็เสร็จจากกูต้องเชื่อตัวเนี่ยตายเที่ยวว่ะเนี่ยกูบ้าตัวชัวเขาเที่ยวเจอกูเพื่อนตรงเดี๋ยวมอสอีกเจอมอสซึ่งเพิ่งละลันเจอเดี๋ยวต้องเฮาเนี่ยแต่กูจะเราเที่ยวชวนตัวมอสไอ้คันสีคอเชื่อปอนสีน่าจะกูต้องเชื่อตัวเนี่ยตายว่าโซจัดโซยะเกลือนแต่อีหลังเนี่ยจะเห็นเนี่ยตายแล้วเนี่ยปอยังรู้อยู่กันเก่าเนี่ยตายแล้วก็ยังรู้อยู่เท่าโซจัดโซยะจะมาจุดปอเตาโนเชียตัวเนี่ยแต่เราเนี่ยเป็นเนี่ยคือปุ๊บปุ๊บอีตัวรู้เลยนอนมาที่เฉยเฉยจะเกียรตาละช่างการตาท้องสูไอที่ตัวก็ยังนอนในตัวคือเรียกคือเต้จิตเตาจิตคือตัวนอนแต่ชิมันเนี่ยเมื่อกี้เดี๋ยวมาโชว์จะบอกว่าใครจะช่วยตัวกูแล้วเราก็โนเชียนั่นเนี่ยนะไอจะเตี้ยจะอันอีกก็ยังเกียรตาแต่ชิมเป้คือทองตัวมั่วเชี่ยละมั่วจอดเลยเจ๊ที่เจ๊มั่วซาตัวอื่นหนักหนักมากขึ้นนอแต่นอนะเจ๊กูต้องเชี่ยวจอดกูก็เกินตัวเนี่ยมาจิบพอตายได้เนี่ยสักกี่โลไอ้กูถอดสินดาวแต่เป้ที่สุดตัวจอดเนี่ยตายละปวดจอดเนี่ยพอที่เชี่ยเนี่ยพอกูตัวเชี่ยเจ๊จันกูเนี่ยตายเชี่ยเนี่ยตายกูควรพอที่จะกูดับสิกูเนี่ยเนี่ยจะเพิ่งรู้ตันทอละว่าจอดกูเนี่ยนะว่าจอดนั่นเลยเตรียมมาจบก็มาเนี่ยเตเนี่ยยอดตุ๊ดเจอนั่นเท่าแต่ชิมาแล้วก็จะมีเจต่ะเราจะมีเจตกินเนาะว่าหายกูได้แล้วหนึ่งกดจอหนึ่งกดนาทีเสื้อไฟฟ้าตัวตะเดี๋ยวคอมพิวเตอร์ตัวตะน่าหกกว่าน่าหกกว่าเนี่ยเตียก็หกกว่าก็ดูลู่หันน้องไงก็ดูลู่นั่นน่ะเตเนี่ยทิ้งเตตัวแม่ๆอ๋อกูกูหัวตันตากวนมาไม่มันเราลงพลอยอ่ะกูว่าน้าจบปลาจบเลยเอาเชือกช้อนออกแล้วมามาเชียร์คุณน้องเชียร์ดิจ้าผมมันจะยัดเลยเนี่ยยัดยัดจะจมลงเอฟตาก็นอนนั่นเถอะน้องก็จริงยังคนในใจเอ๊ะไก่คือเอ๊ะชั่วมึงล้อชั่วเถอะพอไอ้โป้ไปเจตินักเกอร์ที่ยกไปซะจนเตยตึ้งบ้าโยมหมูสมัยจะปีนตรงหม้อเฮะแต่ตึ้งเป็นบ้าพวกคู่ให้มาฆ่ากับโต้ให้ดูจริงจ้ะล่ะโอ้ชิดเตาเลยอ่ะโอ้มึงว่าโอ้ชิดเตาเลยไอ้ทุกคนเราอยู่ปากกันหนอกเขาตื้นเต้นแน่ไอ้ชิ้นนอนนะก็สิอยู่นอกเจอยู่ดัวเขาตื้นเราเตาตันทอไอ้ชิดดัวนอนนอกไปนอกก็ต้านทอมาเนี่ยปอมาเนี่ยที่เดียวจีนยอกูเอ๋โลคุณสิเจนุพังมอมอเต้นเฮเซนจักรือโลเห็นเดี๋ยวเจกูเนี่ยกู
เตียล้อมึงชิชวนนอใช้ปุ๋ยจงลิจานะเฮ้ยคนเดียวพุ่มปั้มปลาเตาอ๋อตัวเหนียวใกล้เทียเตาขอชั่วตัวเจออีตัวนอจะอีปลัวเจนนอก็ตันทอนะเจเฮ้ยเจอตัวเมจนะเทียใกล้จะชั่วตัวเมจนะนอเทียกล้าเทียหยอกเดี๋ยวล้อเจจะกล้าเทียไหนพอกูหันออกกูหันมาแต่ละก็เดี๋ยวมีตัวเนี่ยติดเกิดจะต่อยตัวใกล้เราไอ้ตัวอาจจะแต่ลงมาเราจะเตรียมแต่ตัวเราแต่ถ้ามอจีนอยู่จะโตเสียสักกี่ทุ่นจุ่มบอลเนี่ยถ้าเสียสักกี่ทุ่นเยอะแล้วแล้วก็เนี่ยแล้วใช่ไหมอันนั้นก็สนใจมันจะให้ก็เสรีทองก็มันตุ้มอลีแต่ก็มันตุ้มมอสเสรีแล้วนั่นก็ตุ้มมอสเสรีตรงไหนสนใจนะฮะนั่นตัวนั่นจะว่าเตอร์ต้องหัวนาตามาที่นั่งใกล้มาที่เดียวตัวตรงใกล้นั่นอย่างเด็กก็นั่นเตอร์ต้องหัวตานะเจเจาะนั่นทางใกล้ตรงตาก็ว่ามาเตอร์ต้องหัวนะเจอินจีเจก็จะเตอร์ต้องหัวสุดเจจะตรงกันนอแหละก็หนึ่งนอแหละอีหละเก็บว่าหมดจริงจริงฮะมาตัวสู้เธอถูกมาจะชวนจอดจริงจริงฮะจอดถูกก็เกิดซึ่งเก็บน้องใกล้อีหละเขาจะสู้นอกกล้าแล้วก็จริงจอดเขาถูกเกิดก็จอดถูกเกิดซึ่งแต่เขาถูกเกิดจอดเตะจ้าเตะโดยชุ่มกล้าเขาละหรือสาจิตตามันใครจดช่วงจะหยอนี่ตัวนี้สั้นนี่เราขอเธอมันมันจะต้องใครจดช่วงนี่คือนี่จิตถือเรานี่กูจิตใช้จุดมองดีนะไปได้เธอมันจะต้องเกี่ยวกับจดช่วงเขาทับแต่มันกำลังแข่งตูดลูกเสือโถ่ฉันจะโตสั่นเนี่ยประสานเหยื่อเจตัวอีตัวใกล้ตัวอีตัวน่าเราชิลงตัวเดี๋ยวตัวตื้อเดี๋ยวตัวใกล้ตัวนั้นน่าเราชิลงมัดจุดสู้แต่ไม่เจอชัวจะรอดไปยันเห็นตรงโตแต่ไม่โดนน่าแต่เนี่ยชัวจะเดือดตัวน่าชิโตก็เสียนเดอแล้วนี่ก็ยังมาเตียนเดอเทียชัวน่าเล่นจุดปุ่นเดือดตัวน่าเทียอยู่ในห้องน่าชิเตียนตรงเทียตัวใกล้เจตัวนั้นตัวละแกตัวจ้าก็เดือดช่วงน้ำมันกูชงปลัวเลยฮะน่าจะไปตัดสินใจไปยังไปจากไหนยังพูดไปด้วยเราไปตัดสินใจไม่ยังเฉียวก็เดือดช่วงเราไปนอนหางตัวโดนหม้อสุดปนเนี่ยจนเห็นชั่วหม้อสุดปนเนี่ยจนเห็นนั่งแต่ไปตัดสินใจไม่ปนเนี่ยจะปูนตอนยังสดจ้าไม่จนเห็นนั่งยังจนเดือดชั่วน่าจะไปรู้เสียยังเต๋อจะหาตักกลัวแล้วก็กลัวเรื่องจะต้องป้องเด็กพันธุ์จะโตแล้วปุ๊บเออก็หนุ่มมันจะเจ้าตุ้มมองตรงกันตอนนี้ไปตรงกันแล้วคงภาษาไอ้กันเนาะฮะไอ้ทำไมอ้าวหลบไปอ่ะโอ้โหเดี๋ยวฉันมองมันจะมองกลมหัวอย่างที่อาเซ่เดี๋ยวมันจะมองกลมหัวอันนี้กูจะปล่อยตัวจิตใจยังคงเดือดตัวใจอยู่แล้วแต่ตอนนี้แค่กูเจ๊แต่ตอนนี้จิตใจอ้าวใครไปยังเราเออ
ป้าจะลาเออต่อขโมยมุกล้มมองการทหว่าอาชัยลงมาถึงได้อาซิมโซ่มือมวยตุ้มมาเอาไปสีเราจังมวยเออย้อนหน่อยจมูกแค่จมูกจมูกมันจะชั่วตอนนี้มาให้ยามเต่ามาแม่เนาะแม่นะมาเพิ่มมาจะเพิ่มมาตัวเราสาวนักเรียนมานักเรียนมาเรียนมานักเรียนมาเจจะเพิ่มมาตัวสาวอ่ะใครอ่ะยังจังสุดใจตัวเจ้าตัวเสือได้เด็ดตัวได้ตัวอ่ะสิ่งแต่ก็ชั่วยังไงน่าจะน่าคือเอี่ยวตัวงานอีกงานหรือเปล่าจีบว่าอะไรนะฮะมึงบอกว่ามีงานน่ะล่ะมึงต่อไปให้งานให้เราเนี่ยอ่ะล็อกเกียร์ดีเอ้ยปูติดเขาตักปูติดเขาตักมึงบอกมีงานมึงจะมึงบอกมีงานใช่ก็มึงคุณเดย์การกับเต้นไม่ใช่คุณเบี้ยเขาเบี้ยตังแล้วเบี้ยมันเบี้ยรู้ตัดปุ๊บปุ๊บแต่ต้นดอกเลยนั่นแหละที่จะอ้อจะไม่能采红边老路得人别，莫很别，也是新别。他到屋里就走去啊，莫打是就好说打了。打，那没有白羊能欺负你，白羊能搞家吃吃呀。给我打，能打就好。都打得人家吃干，那边红红高头在红中间哈。再搞好打不打？来嘛，啥做的哇？这样的哈。那这个是那好干，那好干哈。嗯。加龙菜，加龙菜的哈。好干啊！今天吃来吃不？好，这锅呢，吃奥运别。吃奥运别。嗯。那是那还有锅炒，这锅别嘛，他们来有嘞。对呀，但别么一带呢，头一些药好一带呢，不好好打下，就你好容易好骗人呢。是，这个哎嘛，关刀套了没有？别嘛，趁烤，趁火烤个蛋，不烤点了不？好蛋嘛，打龙吃西龙呢。一天没给管家呢。ตั้งใจชอบเลยสิมาชักก็ได้จีนยากเลยมึงคนตัวคนจ้าแล้วตัวเขาตัวก่อนไล่ตัวชิลไล่คอมดา还有错那么真的差不了那么前面爱那些不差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 นั่นก็แปลหล่อยก็มันตัวตัวลุงน่าจะใช้ไปช่วยนั่นแหละน้องแกแม่เราจะใส่เต้ลุกหลังเมื่อแกลุกหลังฉันมาขอฮะเมื่อแกขอฮะน้องที่ลุกหลังลุกหลังเมื่ออยากอยู่น้องจะตรงหรือฮะมันเคยชักคู่จะหกเดียวกันเองอันนี้เดี๋ยวเขาเชื่อกันเหรอไปเดี๋ยวนะฮะเนี่ยที่แกแค่ช่วงนั้นตัวอย่างเด็กก็นั่งเดี๋ยวเขาตกด้วยอ
อยู่เดี๋ยวมันลังไว้เถอได้แล้วเโอ้ยจอมนั่นเด็ดดงอ่ะจีน้องแซ่ดงเนี่ยแซ่ดแซ่แหละแต่จีบัวน้องนั่นจีตัวจีให้เราลุกช่างตาอ้าเป็นอะไรนะตัวแซ่เลยกูสาธิตให้น้ำมันวิตัวฮึ่งแล้วจนตอนนั้นน้องแซ่ตัวจะแซ่ชุดเดียวฟุตตาสุดยากกูที่ไม่เหน็ดใจเท่าขอบคุณที่ช่วยตัวเนี่ยแต่เราสุดท้ายนั่นก็คือช่วยน้องยังจะในกันแล้วเออจองตากันนะเสด็จคนที่กินอาหารยังตัวคลิปวิดีโอนะที่เพื่อการสิบปัตย์สังกัดเจียเสียแต่ในยอดตัวอื่นตัวคลิปวิดีโอก่อนเตะเท่านั้นมาแล้วจ้า